Chapter 8. Σαῦλος δὲ ἦν σὺν Ἰουδαϊκὸν τῇ ἀναίρεσι αὐτοῦ, ἐγένετο δὲ ἐν ἐκείνῃ τῇ ἡμέρᾳ διώγμας μέγας ἐπὶ τὴν ἐκκλησίαν τὴν ἐν Ἱεροσολύμοις. Πάντες δὲ διεσπαρεῖσαν κατὰ τὰς χώρας τῆς Ἰουδαίας καὶ Σαμαρείας πλὴν τῶν ἀποστολῶν. Συνεκόμισαν δὲ τὸν Στέφανον ἄνδρες εὐλαβεῖς καὶ ἐποίησάντο κοπετὸν μέγαν ἐπ᾽ αὐτῷ. Σαῦλος δὲ ἐλουμαίνετο τὴν ἐκκλησίαν κατὰ τοὺς οἴκους, εἰσπορευόμενος σουρῶν τε ἄνδρας καὶ γυναῖκας παρεδιδοῦ εἰς φυλακήν. Οἱ μὲν οὖν διεσπαρέντες διῆλθον εὐαγγελιζόμενοι τὸν λόγον. Φιλίππος δὲ κατῆλθον εἰς πόλιν τῆς Σαμαρείας ἐκηρύσσειν αὐτοῖς τὸν Χριστόν. Προσῆκον τε οἱ ὄχλοι τοῖς λεγόμενοις ὑπὸ τοῦ Φιλίππου ὁμοθύμεδον ἐν τῷ ἀκουεῖν αὐτοὺς καὶ βλέπειν τὰ σημεῖα ἃ ἐποίει. Πολλῶν γὰρ τῶν ἔχοντων πνεύματα ἀκαθάρτα βοοῦντα φωνῇ μέγαλῃ ἐξέρχετο, πολλοὶ δὲ παραλελούμενοι καὶ κοίλοι ἐθεραπευθήσαν. Καὶ ἐγένετο χαρὰ μέγαλη ἐν τῇ πόλει ἐκείνῃ. Ἀνὴρ δέ τις, ὀνόματι Σιμών, προϋπήρχεν ἐν τῇ πόλει μαγειὸν καὶ ἐξιστὸν τὸ ἔθνος τῆς Σαμαρείας, λέγων εἶναί τινα ἑαυτὸν μέγαν, ὃ προσῆκον ἀπὸ μικροῦ ἕως μεγάλου, λέγοντες· οὗτός ἐστιν ἡ δύναμις τοῦ Θεοῦ ἡ μεγάλη. Προσῆκον δὲ αὐτῷ διὰ τῷ ἱκανῷ χρονῷ ταῖς μαγείαις ἐξεταχύναι αὐτούς. Ὅτε δὲ ἐπιστεύσαν τῷ Φιλίππῳ εὐαγγελιζόμενῳ τὰ περὶ τῆς βασιλείας τοῦ Θεοῦ καὶ τοῦ ὀνόματος Ἰησοῦ Χριστοῦ, ἐβαπτιζόντο, ἄνδρες τε καὶ γυναῖκες. Ὁ δὲ Σιμὼν καὶ αὐτὸς ἐπίστευσεν καὶ βαπτισθείς, ἦν προσκαρτερὸν τῷ Φιλίππῳ, θεωρῶν τε δύναμις καὶ σημεία γινόμενα ἐξιστάτω. Ἀκούσαντες δὲ οἱ ἐν Ἱεροσολύμοις ἀπόστολοι ὅτι δεδέχθη ἡ Σαμαρεία τὸν λόγον τοῦ Θεοῦ, ἀπέστειλαν πρὸς αὐτοὺς τὸν Πέτρον καὶ Ἰωάννην, οἵτινες καταβάντες προσηύξαντο περὶ αὐτῶν, ὅπως λάβωσιν Πνεῦμα Ἅγιον. Οὔπο γὰρ ἦν ἐπ᾽ οὐδένι αὐτῶν ἐπιπεπτώκος, μόνον δὲ βεβαπτισμένοι ὑπήρχον εἰς τὸ ὄνομα τοῦ Χριστοῦ Ἰησοῦ. Τότε ἐπετίθουν τὰς χεῖρας ἐπ᾽ αὐτοὺς καὶ ἐλάμβανον Πνεῦμα Ἅγιον. Θεασάμενος δὲ ὁ Σιμὼν ὅτι διὰ τῆς ἐπιθέσεως τῶν χειρῶν τῶν ἀποστόλων δίδεται τὸ Πνεῦμα τὸ Ἅγιον, προσηνίγχειν αὐτοῖς χρήματα, λέγων· δότε κἀμοί τὴν ἐξουσίαν ταύτην, ἵνα ὃ ἐὰν ἐπιθῶ τὰς χεῖρας, λαμβάνει Πνεῦμα Ἅγιον. Πέτρος δὲ εἶπεν πρὸς αὐτόν· τὸ ἀργύριον σοῦ σὺν σοὶ ἐιὲ εἰς ἀπολείαν, ὅτι τὴν δωρεὰν τοῦ Θεοῦ ἐνόμησας διὰ χρημάτων κτάσθαι. Οὐκ ἔστιν σοὶ μέρις οὐδὲ κλῆρος ἐν τῷ λόγῳ τούτῳ, ἡ γὰρ καρδία σου οὐκ ἔστιν εὐθεῖα ἐνώπιον τοῦ Θεοῦ. Μετανοῆσον οὖν ἀπὸ τῆς κακίας σου ταύτης καὶ δεηθῆτε τοῦ Θεοῦ, ἢ ἆρα ἀφεθήσεται σοι ἡ ἐπινοία τῆς καρδίας σου. Εἰς γὰρ κολλεῖν πικρίας καὶ συνδεσμὸν ἀδικίας ὁρῶ σε ὄντα. Ἀποκριθεὶς δὲ ὁ Σιμὼν εἶπεν· διηθῆτε ὑμεῖς ὑπὲρ ἐμοῦ πρὸς τὸν κύριον, ὅπως μηδὲν ἐπῆλθε ἐπ᾽ ἐμὲ ὃν ἠρήκατε. Οἱ μὲν οὖν διαμαρτυράμενοι καὶ λαλησάντες τὸν λόγον τοῦ Κυρίου ὑπέστρεψαν εἰς Ἱερουσαλήμ, πόλις τε κώμας τῶν Σαμαρειτῶν εὐαγγελισάντων. Ἄγγελος δὲ Κυρίου ἐλαλήσεν πρὸς Φιλίππον λέγων· ἀναστῆθι καὶ πορευοῦ κατὰ μεσέμβριαν ἐπὶ τὴν ὁδὸν τὴν καταβαινοῦσαν ἀπὸ Ἱερουσαλὴμ εἰς Γάζαν, αὕτη ἐστιν ἐρήμος. Καὶ ἀναστὰς ἐπορεύθη, καὶ ἰδοὺ ἀνὴρ Αἰθιὸπς εὐνοῦχος, δυνάστης Κανδάκης τῆς βασιλίσσης Αἰθιοπῶν, ὃς ἦν ἐπὶ πάσης τῆς Γάζης αὐτῆς, ὃς ἐληλύθει προσκυνήσων εἰς Ἱερουσαλήμ. Ἦν τε ὑποστρεφών καὶ καθήμενος ἐπὶ τοῦ ἁρμάτος αὐτοῦ, καὶ ἀνηγινώσκειν τὸν προφήτην Ἡσαΐαν. Εἶπε δὲ τῷ πνεύμᾳ τῷ Φιλιππῷ· προσῆλθε καὶ κολληθῆτε τῷ ἁμαρτῇ τούτῳ. Προσδραμὼν δὲ ὁ Φίλιππος ἤκουσεν αὐτοῦ ἀναγινωσκόντος τὸν προφήτην Ἡσαΐαν καὶ εἶπεν· ἄραγέ γινώσκεις ἅ ἀναγινώσκεις; Ὁ δὲ εἶπεν· πῶς γὰρ ἐὰν δύνημαι, ἐὰν μή τις ὁδηγήσῃ με; Παρεκάλεσεν τε τὸν Φίλιππον ἀναβάντα καθίσαι σὺν αὐτῷ. Ἡ δὲ περιοχὴ τῆς γραφῆς ἣν ἀνηγινώσκειν ἦν αὕτη, ὡς πρόβατον ἐπὶ σφαγὴν ἰχθῇ καὶ ὡς ἄμνος ἐναντίον τοῦ κηρόντος αὐτὸν ἀφώνος, οὕτως οὐκ ἀνοίγει τὸ στόμα αὐτοῦ. Ἐν τῇ ταπείνωσι αὐτοῦ ἡ κρίσις αὐτοῦ ἦρθε, τὴν δὲ γενεὰν αὐτοῦ τίς διηγήσεται; ὅτι αἱρέθη ἀπὸ τῆς γῆς ἡ ζωή αὐτοῦ. Ἀποκριθεὶς δὲ ὁ εὐνοῦχος τῷ Φιλιππῷ εἶπεν· δέομαί σου περὶ τίνος ὁ προφήτης λέγει τοῦτο, περὶ ἑαυτοῦ ἢ περὶ ἑτεροῦ τίνος; Ἀνοίξας δὲ ὁ Φίλιππος τὸ στόμα αὐτοῦ καὶ ἀρξάμενος ἀπὸ τῆς γραφῆς ταύτης εὐαγγελίσατο αὐτῷ τὸν Ἰησοῦν. Ὡς δὲ ἐπορευόντο κατὰ τὴν ὁδὸν ἦλθον ἐπὶ τῇ ὕδωρ, καὶ φεῖσεν ὁ εὐνοῦχος· ἰδοὺ ὕδωρ, τί κολουεῖ με βαπτισθῆναι; Καὶ ἐκελύσεν στῆναι τὸ ἅρμα, καὶ κατηβήσαν ἀμφότεροι εἰς τὸ ὕδωρ, ὁ τε Φίλιππος καὶ ὁ εὐνοῦχος, καὶ ἐβάπτισεν αὐτόν. Ὅτε δὲ ἀνεβήσαν ἐκ τοῦ ὕδατος, πνεῦμα Κυρίου ἡρπάσεν τὸν Φίλιππον, καὶ οὐκ εἶδεν αὐτὸν οὐκέτι ὁ εὐνοῦχος, ἐπορευέτο γὰρ τὴν ὁδὸν αὐτοῦ καιρόν. Φίλιππος δὲ εὑρεθῇ εἰς Ἀζώτον, καὶ διηρχόμενος εὐαγγελιζέτω τὰς πόλεις πάσας ἕως τοῦ ἐλθεῖν αὐτὸν εἰς Καισαρείαν.